บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมเล่าเรื่องผี 19 นาฬิกา วันศุกร์ วันเสาร์ อาทิตย์ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ มื้อนี้พาหลายๆ ท่านมาฟังเรื่องราวของประตู ประตูหม่องหั้น บ่แม่นประตูอิหยังครับ คือประตูผี เรื่องราวแบบนี้ เรื่องเล่าแบบนี้ ไทบ้านแถวนั้นเพิ่นฮู้จักดี เรื่องเป็นแบบนี้ครับคุณผู้ฟัง หม่องนั้นเป็นประตูผีที่อยู่แถบโรงพยาบาลพระมงกุฎเกล้า อยู่ในกรุงเทพมหานครนี่แหละ สมัยก่อน เมื่อสมัยนั้นครับ ประตูนั้นติดกับวัดมะกอกนั่นเอง ย้อนไปเมื่อสมัยก่อน สมัยที่ความเจริญยังห่างไกลอยู่ครับ ตอนนั้นความเจริญยังบ่หลาย ถนนหนทาง ไฟสว่างก็น้อย รอบๆ โรงพยาบาลยังเป็นป่ารก เงียบวังเวง ยิ่งกลางคืนนี่ เวลานั้นคนสิย่างผ่านประตูหม่องหั้น ไปชุมชนอยู่ละแวกใกล้เคียง ย่างผ่านประตูหม่องนั้น เงียบวังเวง หนาวเย็นยะเยือก เสียวสันหลังวาบวาบเลยทีเดียวครับ ในสมัยนั้น หากผู้ใดเสียชีวิต หรือว่ามารับศพ ภายในโรงพยาบาลเพิ่นสิออกประตูด้านหลัง ขนศพออกประตูด้านหลัง ทางด้านหลัง บ่ได้ออกทางด้านหน้า คือสมัยทุกมื้อนี้ หลักๆ แล้ว ไปด้านหลังของกำแพงที่ติดประตูวัด นั่นก็คือ หลายๆ คนก็เอิ้นประตูผี ประตูผี นั่นแหละคือประตูผีที่วัดมะกอกนั่นเอง สินำศพออกจากช่องทางด้านหลัง เป็นเส้นทางเงียบๆ ที่ติดกับวัดมะกอก ที่ศพนำออกมาหม่องหั้น ญาติผู้ตายสิมารับศพตรงจุดนั้น พร้อมกับนิมนต์พระจากวัดมะกอกมาทำพิธีอัญเชิญดวงวิญญาณ เรียกขวัญเรียกจิต ให้ผู้ตายกลับสู่ภูมิลำเนา บ่ให้หลงทาง บ่ให้ตกค้าง บ่ให้ไปเร่ร่อนอยู่บริเวณแถวนั้นครับ พิธีกรรมเหล่านี้ คนในละแวกนั้น คนที่มารับศพญาติฮู้จักดี วัดมะกอก บริเวณนั้นประตูไม้เก่าๆ บานหนึ่ง ซึ่งเป็นจุดผ่านเข้าออก ระหว่างโรงพยาบาลกับวัดนั่นเอง และประตูนั่นเองที่กลายเป็นจุดเริ่มต้นของเรื่องเล่าชวนให้ขนลุกในตอนนี้ครับ เพราะในสมัยนั้น สมัยเดียวกันนั่นแหละ ไทบ้านที่อาศัยอยู่หลังท้ายวัด มักสิใช้เส้นทางหม่องนี้แหละ เดินลัดจากถนนใหญ่ไปสู่ชุมชนในละแวกนั้น จากถนนใหญ่อีกฝั่งหนึ่งด้านหน้าโรงพยาบาล เดินตัดผ่านวัดเพื่อกลับบ้านให้เร็วขึ้น เป็นทางลัดก็ว่าได้ครับ แต่ทางลัดนี้ เส้นนี้จำเป็นต้องเดินผ่านประตู ประตูหม่องนั้น ประตูบานนั้น ที่หลายๆ คนเอิ้นประตูผี ประตูผี ทุกมื้อนี้ก็ยังคงอยู่ หลายคนเล่าว่า ในเวลาที่เดินผ่านในเวลากลางคืน อยู่ๆ ก็รู้สึกว่าเหมือนกับว่ามีผู้ใดบางคนนั่งอยู่ตรงประตู อดที่สิเหลียวเบิ่งบ่ได้ ถึงสิแม่นเดินผ่านไป ก็ต้องหันหลังมาเบิ่ง หันหน้ามาเบิ่ง บางคนเห็นเป็นเงาคนนั่งอยู่ นั่งงอเข่าอยู่ บางคนเห็นเป็นร่างดำๆ นั่งอยู่แบบนั้น อยู่ประตูหม่องนั้น นั่งนิ่งๆ บ่เว้าบ่จา บ่ขยับ แต่สิ่งที่เห็นเฮ็ดให้คนเจอแทบขวัญแตกกระเจิงเลยทีเดียว ขวัญสยดสยองก็ว่าได้ครับ ท่าทางของภาพที่เห็นตรงนั้นหม่องนั้น บ่แม่นคนธรรมดา บ่แม่นคนปกติ มีทั้งนั่ง ทั้งก้มหน้า นั่งหันคอผิดทางผิดรูป หรือว่าบางคนเห็น คือแบบค่อยๆ ภาพหายไป เงยหน้าขึ้น ส่งสายตาเหลียวเบิ่ง แทบสิบ่มีแววตา ตานี่โบ๋ บางครั้งตาถลนออกมา หลายคนถึงกับแล่นหนี บางคนกลับเป็นไข้หัวโกรนเลยก็มี ในเวลานั้นตอนนั้นครับ บางคนบ่กล้าย่างผ่านทางลัดหม่องนี้ ในเวลากลางคืน เพ เพราะว่าหลายคนสติแตกเลยก็มี เป็นไปได้ เรื่องราวเกิดขึ้น เป็นเรื่องจริงเกิดขึ้นอยู่นี่ครับ เลยถูกเล่าขานกันปากต่อปากจากรุ่นสู่รุ่น จากแค่เป็นทางผ่านศพ กลายเป็นทางผ่านผีนั่นเอง สุดท้ายนี่บ่มีผู้ใดเอิ้นมันว่าประตูวัด แต่ทุกคนเอิ้นมันว่าประตูโรงพยาบาล หรือว่าประตูข้างโรงพยาบาล แต่ทุกคนเอิ้นมันสั้นๆ ว่าหม่องนี้คือประตูผี และชื่อนี้ก็ยังคงถูกเรียกขานกันจนถึงปัจจุบัน แม้นสิหลายสิ่งหลายอย่างเปลี่ยนไป แต่ความเงียบ ความอึมครึม และเรื่องเล่าที่บ่มีผู้ใดกล้าพิสูจน์ ก็ยังคงอยู่หม่องนี้ บ่หายไปไส อันนี้ก็เป็นเรื่องเล่าที่ไทบ้านหรือว่าชุมชนอยู่แถวนั้นเพิ่นเล่าให้ฟัง หลังจากที่เรื่องประตูผีถูกเล่าขานกระจายออกไปครับคุณผู้ฟัง สิ่งหนึ่งที่ไทบ้านสังเกตตรงกันก็คือ พอตกดึก โดยเฉพาะคืนวันพระ หรือว่าคืนที่มีคนตายในโรงพยาบาล บริเวณนั้น เวลานั้น สมัยนั้น ประตูบานนั้นเงียบผิดปกติ หมานี่หอน หมาในวัดหอน จิ้งจกฮ้อง ลมก็เหมือนกับว่าบ่พัดเลย คนที่เคยเดินผ่านหม่องนั้น เล่าว่าทุกครั้งที่เข้าไปใกล้ๆ ประตู ย่างไปใกล้ๆ ประตู สิรู้สึกว่าเหมือนกับว่ามีอิหยังผิดปกติจักอย่างหนึ่ง หรือว่ามีผู้ใดนั่งรออยู่หม่องนั้นก่อนหน้านั้นแล้ว บางคนยังเว้าว่า บ่ทันเห็นโต แต่ขาเขานี่อ่อนสั่นขึ้นมาทันที เหงื่อแตก เหมือนกับว่าเห็นร่างนั้นรับรู้ได้เองว่าหม่องนั้นบ่ควรอยู่ ควรสิไปห่างๆ ถึงสิย่างผ่านไป ก็ต้องเผลอหันหลังขึ้นมาเบิ่งอยู่ดี มีพระรูปหนึ่งจากวัดมะกอกเล่าว่าแบบนี้ครับคุณผู้ฟัง ท่านเล่าว่าให้ลูกศิษย์ เล่าให้ลูกศิษย์ฟังเบาๆ แบบเงียบๆ พระท่านหนึ่งท่านเล่าว่าสมัยก่อนเนี่ย เวลามีศพออกจากโรงพยาบาลตอนดึก พระนี่ก็สิต้องถือตะเกียงน้ำมันน้อยๆ เดินนำหน้าศพออกจากประตูผีหม่องนั้น หม่องที่เอิ้นประตูผีนั่นล่ะ พร้อมสวดมนต์บทอัญเชิญดวงวิญญาณ แต่มีอยู่คืนหนึ่ง ขณะที่พระสวดไปได้ครึ่งบท เปลวไฟในตะเกียงกลับไหวแฮงแบบเกือบสิดับ ลมพัดมาแฮงผิดปกติ ทั้งที่เวลานั้นอากาศปกติ แต่ลมมาแต่ไสล่ะ ลมสงบแล้ว แต่มีลมพัดตะเกียง แทบสิดับเลยตอนนั้น พระท่านบอกว่าตอนเงยหน้าขึ้น เห็นเงาคนนั่งขวางประตูอยู่ มันบ่แม่นศพ มันบ่แม่นญาติคนตาย แต่มันเป็นหยังล่ะ มันเป็นหยังล่ะ พระรูปนั้นต้องหยุดพิธีในระหว่างนั้น เปลี่ยนบทสวดทันที ก่อนที่สิรีบพาศพออกจากจุดนั้นอย่างรวดเร็ว หลังจากคืนนั้น บ่มีพระรูปใดอยากอยู่หม่องหั้น อยู่ประตูหม่องนั้น อยู่โดนๆ อีกเลยครับคุณผู้ฟัง จนถึงทุกมื้อนี้ แม้นว่าเส้นทางเนี่ยสิลัด ว่าสิถูกปิดไปแล้ว ความเจริญเข้ามาแทนที่ ไฟถนนสว่างขึ้น แต่คนแถวนั้นยังเว้าถึงกันคือเก่าว่า ประตูบานนั้นบ่เคยปิดสนิท บางคืนเหมือนกับว่าเห็นเงาคนนั่งอยู่ทั้งที่บ่มีผู้ใด บางคืนได้ยินเสียงเหมือนกับว่าคนถอนหายใจเบาๆ ออกมาจากความมืดหม่องนั้น และบ่มีผู้ใดกล้าพิสูจน์ว่าสิ่งที่เห็นอยู่ตรงหน้าเป็นอิหยัง เป็นประตูผี หรือว่าดวงวิญญาณที่ยังรอญาติมารับ หรือว่าเป็นอิหยังจักอย่างหนึ่งที่บ่เคยเห็นตั้งแต่มื้อเกิด บางคนก็เล่าปากต่อปาก แค่เรื่องเล่าปากต่อปากนี่แหละครับ ก็เพียงพอแล้ว เป็นตาย้านแล้ว บ่จำเป็นต้องเห็นด้วยตาเจ้าของเอง นั่นคือเรื่องเล่าเรื่องประตูผีที่วัดมะกอก หรือว่า หลังโรงพยาบาลพระมงกุฎเมื่อสมัยก่อนครับ มื้อนี้ลุงดมนำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดม มื้อนี้ลาคุณผู้ฟังไปก่อน อย่าลืมครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กันครับ มื้อนี้ไปก่อน สวัสดีครับ